Jassy. Time undi. Vele em chestha? Kucho ay. Na pain. Vishuddha, Svayam Sri Devi Devata, Patta
धरं वेदुशलां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधरं धान्यं हस्तश्वाजाभिगोरदं प्रजानां भवसि मातामायुष्मन्तं करोतु वां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनभग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु ते वैनते यशोमं विभसोमं विभुधवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनीं न क्रोधो न च मात्सर्यं न लोभो न शुभावतिः भवन्ति कृतपुण्यानां भक्तानां श्रीषु उक्तं जपेत् सदा मातरं पुनः पितरं च प्रियं सुवः त्रिगुंशद्धा विराजते वाक्पतङ्गाय शुश्रिये प्रत्यस्य महद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः यत्त्वा कृतः परोपपमन्युना यदवर्त्या सुकल्पवग्ने दत्तवपुलः स्वोद्वीपयामसि यत्ते मन्युप्रोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वदवत्र समाभरन् मेदिनी देवी वसुन्धरा स्यात्मसुधा देवी वासवी ब्रह्मवर्चसः पितृणां स्तोत्रं चक्षुर्वणः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदरे सत्यायने सीता समुद्रवती सावित्री आनो देवी मह्यङ्गी महोधरणी महोद्यतिष्ठत् शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रवत्नीं व्यापिनी सरसिच इहा वायुमती च रसयनी श्रियं धाराजा सत्यं दोपरिमेदिनी सोपरिधत्तङ्गाय विष्णुपत्नी महीं देवी माधवी माधव प्रिया लक्ष्मी प्रियसखीं देवीं नमाम यच्युत वल्लभा ॐ धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ नीलां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः गृणाहि कृतपते सविधाधिपतिरन्तिराशानो अस्तु विष्टम्बो दिवो तरुणः पृथिव्या शेषाना जगतो विष्णुपत्यैः महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीडा प्रचोदयात् ष्टोर्णगम्भैर्यानि प्रवोचं यः पार्थिवानि विभवैरजागं सियोस्करहायुरुत्तरगं सदस्थं विचक्रमानस्त्रेदोरुगायो विष्टोरनाटवसि विष्टो पृष्ठवसि विष्टोस्तभ्रे स्तविष्टोऽस्यूरसि विष्टो ध्रुवमसि वैष्णवमसि विष्टवे त्वा तदस्य प्रियमभिपादो अस्यां तरो यत्र देवयमो वदन्ते गुरुक्रमस्य सखि बन्धुरित्था विष्टोः पदे परमे मध्वमुत्सः मृगो न भीमः कुचरो गिरिष्ठाः यस्यो ऋषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वाः परो मात्रया तनुवा वृथाया रते महित्तवन्वस्तु मन्त्रि उभे ते विद्वरजसि पृथिव्या विष्टो देवत्वं परमस्य वित्से विचक्रमे पृथिवी मेष एताम् क्षेत्राय विष्णुर्मरसे दशस्यन् ध्रुवासो अस्य कीन योजना सह रक्षितकं सुचलिमाचकार देव पृथिवी वेष एता विचक्रमे चतुर्थ संमहित्वा प्रविष्टुरस्तु तव सस्तवीयान् वेष गुह्यस्य स्तविरस्य नाम अतो देवामुद्धनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पाकुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्मारि धारयन्
विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे वचक्षुरादतं तद्विप्राः सोऽभिपन्यवो जाग्रवान्तस्तमिन्ददे विष्णोर्यत् परमं पदम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् प्रोक्ष्या परिशिच्या ॐ भूर्भुवः स्वः सत्यं त्वर्तेन परिचिञ्चामि अमृतमस्तु अमृतोपस्तरणवसि ॐ याः परिणीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगं वसः देवस्य त्वासमितो प्रसवे अश्विनो बाहुभ्याम् गुष्टोस्ताभ्या मोददे ॐ याः परिणीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम्भसः ॐ भ्रूर्भुवः स्वः ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा ॐ मध्ये मध्ये पाणिनि समर्पयामि उत्तरापोषोत्तम मस्तो प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि ॐ अग्निर्वचुर्भवाजुर्भवा धनमग्निर्धनं वायुः धनं सूर्यो धनं पुनरागमनाय च
మేడం లిఖి సార్ సార్ అయం చ బ్రహ్మణస్పతిః మొబైల్ సార్ ఇచ్చా ఫోన్స్ మీకు ఇచ్చా going out, eating alone, and you're when you go people watch.
అది అయిపోయిన తర్వాత அப்படியா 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 அ
హలో హలో హాయ్, టుడే వీఆర్ స్టార్టింగ్ ఈస్ట్ కోస్ట్ ప్రొడక్షన్స్లో విత్ కళ్యాణ్ రామ్. వీఆర్ స్టార్టింగ్ అవర్ దిస్ ప్రాజెక్ట్. వీఆర్ వెరీ హ్యాపీ దట్ టుడే ఇట్స్ హ్యాపనింగ్. ఒక మైక్ పనిచేయాలి, మైక్ ఆన్ లేదు సార్. వన్ గై ఇస్ షోయింగ్ ఫ్రమ్ సారీ. హాయ్, టుడే వీఆర్ స్టార్టింగ్ ఈస్ట్ కోస్ట్ ప్రొడక్షన్స్ నెంబర్ 2 విత్ కళ్యాణ్ రామ్ గారు. వీఆర్ వెరీ హ్యాపీ దట్ ఇట్ ఈస్ స్టార్టింగ్ ఇన్ అ వెరీ నైస్ స్టార్టింగ్ విత్ అవర్ ఎన్టీఆర్ గారు కమింగ్ అండ్ స్టార్టింగ్ ద హోల్ థింగ్. We are also blessed by his father and Hare Krishna Garu. His presence has made our thing very happy. And Kalyan Ram Garu to in the film, it's a suspense thriller. Once he has listened to the script, immediately he liked it. And we are having Niveda and Shalini with us. They are going to do the lead roles. And we have Prabhas Sinu and other actors. Shekhar Chandra is doing the music. And our Mirchi Karan is going to do the dialogues and all. So we are looking for a good start. Thank you. You want to talk to me? Next. అందరికీ నమస్కారం. అండ్ వచ్చినందుకు వచ్చింది వచ్చినందుకు థ్యాంక్స్ టు ఆల్ ద మీడియా పీపుల్. అండ్ దిస్ ఇస్ సస్పెన్స్ థ్రిల్లర్ విచ్ వీ గోయింగ్ టు షూట్ వీ గోయింగ్ టు స్టార్ట్ షూటింగ్ అండ్ ఐఎమ్ రియలీ ఎక్సైటెడ్ బికాస్ ఇట్స్ ఇట్ బి అ డిఫరెంట్ క్యారెక్టర్ ఫర్ మీ. అండ్ ఐల్ బి వర్కింగ్ విత్ సమ్ న్యూ కోస్టార్స్. ఐల్ బి వర్కింగ్ విత్ నివేత అండ్ ఐల్ బి వర్కింగ్ విత్ మిస్టర్ కళ్యాణ్ రామ్. అండ్ ఆల్సో థ్యాంక్ యూ టు ఎవ్రీబడి హూ కేమ్ హియర్ అండ్ థ్యాంక్ యూ టు ఎన్టీఆర్ సార్ ఫర్ కమింగ్ హియర్ అండ్ గ్రేసింగ్ అస్ అండ్ టు ఎవ్రీబడి హియర్ అవుట్ దే థ్యాంక్ యూ సో మచ్. అండ్ వీ నీడ్ యువర్ బ్లెస్సింగ్స్ సో దాట్ దిస్ ప్రాజెక్ట్ టేక్స్ అప్ రియలీ వెల్ అండ్ కంప్లీట్స్ ఆన్ అ గుడ్ నోట్. థ్యాంక్ యూ. Oh yeah, I want to thank our director for taking me as for the part and believing in me, and I hope I stand up to his expectations. And thank you to the producer sir as well. So thank you everybody who's associated with the project. I don't know the names of a lot of people, so I've been missing out a lot of people, but thank you to everybody, and I hope we do some great work together. Thank you. I forgot to mention the real person. Andariki namaskaram andi.
చాలా రోజులు అయింది ఇలా కూర్చొని ఒక పూజకి రావడం. ఒక 6-7 మంత్స్ అయిపోయింది. కమ్బ్యాక్ అని నేను ఎప్పుడు చెప్పను, బట్ చాలా రోజుల తర్వాత సైన్ చేసిన ఫిల్మ్ ఈ ఫిల్మ్ అయింది అన్నదానికి నాకు చాలా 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 సంతోషంగా ఉంది. యాజ్ అన్ యాక్టర్ చాలా సాటిస్ఫాక్షన్ కూడా ఉంది. ఇది నాకు ఫస్ట్ టైం ఒక తెలుగు స్క్రిప్ట్ని ఫుల్గా తమిళ్లో వినడం, బికాజ్ గోన్ సార్ చెన్నైకి వచ్చారు. చెన్నైకి వచ్చి 1 అవర్లో ఫినిష్ చేద్దామంటారు అన్నారు, కానీ ఒక 2-2.5 అవర్స్ క్లోజ్ టు 3 అవర్స్ పట్టింది. చాలా ఇన్వాల్వ్మెంట్తో, బికాస్ అందరు చెప్పినట్టు సస్పెన్స్ థ్రిల్లర్, అండ్ ఇది ఒక ఇట్స్ అ స్టోరీ దట్ ఎవ్రీబడి షుడ్ ఎక్స్పీరియన్స్. అదే నా వైపు నుంచి అదే ఈ ఫిల్మ్లో ద మోస్ట్ ఇంట్రెస్టింగ్ థింగ్ అబౌట్ దిస్ ఫిల్మ్ ఇస్ దాట్ అందరూ ఒక పార్ట్గా ఉండాలి. దే షుడ్ ఆల్ బి అ పార్ట్ ఆఫ్ దిస్ ఫిల్మ్, అండ్ దే షుడ్ ఆల్ యాజ్ అన్ ఆడియన్స్ థియేటర్లో కూర్చుని చూస్తున్నప్పుడు దే షుడ్ బి వన్ విత్ ద ఫిల్మ్. సో వీ యాజ్ అ టీమ్ ఆర్ ట్రయింగ్ టు మేక్ ఇట్ యాజ్ రియల్ యాజ్ పాసిబుల్, అండ్ ఇట్స్ ఫర్ మీ ఇట్స్ లైక్ కమింగ్ బ్యాక్ టు ఫ్యామిలీ, బికాజ్ ఇప్పుడు హరీష్ గారు వచ్చారు, అండ్ వీ కాన్ థ్యాంక్ యూ ఎనఫ్ ఫర్ గివింగ్ హిస్ బ్లెస్సింగ్స్ ఆన్ డే 1. అండ్ మహేష్ సార్తో మళ్ళీ లైక్ వీ వర్క్డ్, ఐ మెట్ హిమ్ డ్యూరింగ్ జయలవకుశ, సో ఇట్స్ మోర్ లైక్ ఫ్యామిలీ. అండ్ గోహన్ సార్, అండ్ మీటింగ్ గోహన్ సార్స్ ఫ్యామిలీ అండ్ ఎవ్రీబడి, షాలిని, నో వీ ఆల్ గాట్ అలాంగ్ రియలీ వెల్. ఇట్స్ మీటింగ్ ఆఫ్ ద ఫస్ట్ టైమ్ టుడే, అండ్ ఇట్స్ ఐ థింక్ ఇట్స్ గోనా బి రియలీ గుడ్, బికాస్ ఇట్ ఫీల్స్ రైట్. అండ్ త్వరలో షూటింగ్ కూడా స్టార్ట్ అయిపోతుంది. ఇది ఎప్పుడు చెప్తే ఉంటాం, కానీ దిస్ ఇస్ బ్లెస్ లైక్ డెఫినెట్లీ నెసెసరీ. మీరందరూ బ్లెస్సింగ్స్ ఖచ్చితంగా కావాలి, బికాజ్ ఈ ఫిల్మ్ని ఐఎమ్ ప్రిటీ షూర్ దట్ క్రిటిక్స్ విల్ టేక్ ఇట్ ఇన్ ద వే యునో వీ ఆర్ ఎక్స్పెక్టింగ్, బికాస్ ఇట్స్ గోయింగ్ టు బి అ వెరీ డిఫరెంట్ ఫిల్మ్, అండ్ వీ వెరీ ఎక్సైటెడ్ టు బిగిన్. సో థ్యాంక్ యూ ఆల్ ఫర్ కమింగ్ టుడే, అండ్ ఐమ్ హ్యాపీ టు బి బ్యాక్. ఎస్. హలో అండి, ఇది నాకు చాలా ముఖ్యమైన సినిమా ప్రస్తుతం, అండ్ ఒక మంచి అవకాశం, చాలా మంచి అవకాశం ఇది, రైట్ టైంలో రైట్ మూవీ అనేది. ఎందుకంటే జానర్ ఇప్పుడు కూడా మ్యూజిక్ స్కోప్ ఉన్న జానర్ రావటం అనేది ఐఎమ్ సో లక్కీ, ఐ థ్యాంక్ గాడ్ ఫర్ దాట్. ఎందుకంటే ఇంత మంచి జానర్స్, ఇంత మంచి సినిమాలు రావటం అనేది. సో అండ్ మెయిన్గా కళ్యాణ్ రామ్ గారు సినిమా చేయటం, అండ్ దీనికి డిఓపి గారు గుహన్ గారు ఉంటాం. సో ఎందుకంటే ఆయన పాయింట్ ఆఫ్ వ్యూలో, కెమెరామ్యాన్స్ పాయింట్ ఆఫ్ వ్యూలో మ్యూజిక్ చేయటం అనేది ఇంకా ఛాలెంజింగ్గా ఉంటుంది ఇప్పుడు కూడా, అండ్ ఇంకా మంచి బ్యానర్లో చేయటం. సో ఐ షుడ్ థ్యాంక్ మహేష్ గారు, గుహన్ గారు, అండ్ కళ్యాణ్ రామ్ గారు ఈ అవకాశం ఇచ్చినందుకు. సో ఐఎమ్ సో గ్రేట్ఫుల్. సో థ్యాంక్ యూ సో మచ్. అందరికీ నమస్కారం అండి, నా పేరు మిర్చి కిరణ్. నేను ఈ సినిమాకి డైలాగ్స్ రాశాను. రేడియోలో నేను బాబ్జీ బాబు బాగా బిజీ అనే ప్రోగ్రాంలో నేను వస్తాను రేడియో మిర్చిలో. సో నేను ఈ సినిమాకి పనిచేయడం చాలా చాలా సంతోషంగా ఉంది. బేసికలీ ఐఎమ్ ఎ బిగ్ ఫ్యాన్ ఆఫ్ గోహన్ గారు అండ్ హిస్ కెమెరా వర్క్. అంటే ఒక లెజెండరీస్ మూవీస్కి ఆయన కెమెరా వర్క్ చేశారు, అండ్ ఎస్పెషల్లీ ఈ మూవీ సస్పెన్స్ థ్రిల్లర్ కాబట్టి కెమెరామెన్నే డైరెక్టర్ అవ్వడం అనేది చాలా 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 ప్లస్ అవుతుంది, బికాజ్ ద విజువల్స్ ఆర్ గోన్ బి వెరీ వెరీ గుడ్. అండ్ మాకు ఈ స్క్రిప్ట్ చేసేటప్పుడు, ఈ స్క్రిప్ట్ ఆయన ఫస్ట్ నాకు అదే నెరేట్ చేసినప్పుడు చెప్తూ ఉన్నప్పుడే, అంటే ఆయన విజువల్స్ ఎలా ఉండబోతాయో నేను ఊహించగలిగాను. అండ్ ఆఫ్టర్ దట్ మేము డైలాగ్ వర్క్ అంతా చేసిన తర్వాత పక్క ప్రాపర్ స్క్రిప్ట్ చాలా చాలా బాగొచ్చింది, అండ్ ఎడ్జ్ ఆఫ్ ది సీట్ మూమెంట్స్ చాలా ఉంటాయి, అండ్ దానికి సార్ విజువల్స్ యాడ్ అయితే ఇట్స్ గోన్ బి ఈవెన్ మోర్ బెటర్. అండ్ యా, కళ్యాణ్ రామ్ గారితో వర్క్ చేయడం ఫస్ట్ టైం, అండ్ ఇట్ ఈస్ గోన్ బి ఎ రియలీ గ్రేట్ ఎక్స్పీరియన్స్. అండ్ మహేష్ గారు, ప్రొడ్యూసర్ గారు, ఆయన సెకండ్ ఫిల్మ్, ఆల్ ద వెరీ బెస్ట్ సార్. అండ్ యా, రేడియోలో మాట్లాడచ్చు కానీ ఇక్కడ కొంచెం టెన్షన్ వస్తుంది. యా, ఐ థింక్ ఐఎమ్ రియలీ హ్యాపీ టు బి అసోసియేటెడ్ విత్ సచ్ ఎ వండర్ఫుల్ ఫిల్మ్. అండ్ మీకు ఒక మంచి, ఒక ఇంగ్లీష్ సినిమా రేంజ్లో ఒక సస్పెన్స్ థ్రిల్లర్ రాబోతుంది. సో యూ కెన్ వెయిట్ ఫర్ దాట్. థ్యాంక్ యూ వెరీ మచ్.
మీడియా మిత్రులందరికీ నమస్కారం. ఇవాళ ఈస్ట్ కోస్ట్ ప్రొడక్షన్స్ ప్రొడక్షన్ నెంబర్ 2 స్టార్ట్ అయింది. ఫస్ట్ వెంచర్ కింద నానూవే సినిమా చేసాం కళ్యాణ్ రామ్ గారితోనే. అది నెక్స్ట్ మంత్ రిలీజ్కి సిద్ధంగా ఉంది. అది కంప్లీట్ అవుతున్న టైంలోనే గుహన్ గారు ఒక చాలా అద్భుతమైన స్టోరీ నెరేట్ చేయడంతో అది మళ్ళీ కళ్యాణ్ రామ్ గారు చేస్తే బాగుంటుందని ఆయన దగ్గర తీసుకెళ్ళాం. ఆయనకి ఇమీడియట్గా నచ్చి ఆయన యాక్సెప్ట్ చేసి ఈ ప్రాజెక్ట్ ఇలా స్టార్ట్ అవుతుంది. అండ్ థ్యాంక్ యూ గుహన్ సార్ ఫర్ యూనో కమింగ్ విత్ సచ్ ఎ గుడ్ స్క్రిప్ట్. అండ్ ఇవాళ ఓపెనింగ్కి ఇచ్చేసిన నందమూరి హరికృష్ణ గారికి, జూనియర్ ఎన్టీఆర్ గారికి బిగ్ థ్యాంక్స్. జూనియర్ ఎన్టీఆర్ గారు, కళ్యాణ్ రామ్ గారు, దేవ్ ఆల్వేస్ బీన్ సపోర్టింగ్ మీ, మీకు అందరికీ తెలుసు. అండ్ ఐ వుడ్ ఆల్సో లైక్ టు థ్యాంక్ కొసరాజ్ హరికృష్ణ గారు అండ్ ఆల్ ది మెంబర్స్ ఆఫ్ మై మీడియా కమ్యూనిటీ అండ్ మై ఫ్రెండ్స్ వంశీ అండ్ నాని హూ బీన్ సపోర్టింగ్ మీ ఆల్ అలాంగ్. వి హ్యావ్ అ వెరీ గుడ్, అందరూ చెప్పినట్టే వెరీ గుడ్ సస్పెన్స్ థ్రిల్లర్ ఇన్ ద మేకింగ్. అండ్ వీ హ్యావ్ పుట్ టుగెదర్ ఒక మంచి టీమ్ని పెట్టాము. లైక్ వీ హ్యావ్ టూ వెరీ టాలెంటెడ్ యాక్ట్రెసెస్, నివేత అండ్ షాలిని. అండ్ వీ హ్యావ్ యూనో శేఖర్ చంద్ర గారు, ఈజ్ అ వెరీ గుడ్ యూనో నోన్ ఫర్ హిస్ సస్పెన్స్ థ్రిల్లర్ వర్క్. అండ్ కళ్యాణ్ రామ్ గారు మళ్ళీ వన్స్ అగైన్ ఒక చాలా కొత్త లుక్తో, ఒక చాలా యూనో ఫ్రెష్ ఫిల్మ్తో వస్తారు మీ ముందుకి. మే 2nd షూటింగ్ స్టార్ట్ చేస్తున్నామండి. మే 2nd షూటింగ్ స్టార్ట్ చేసి ఇయర్ 2nd హాఫ్లో వీఆర్ గోయింగ్ ఫర్ ద రిలీజ్. అండ్ ఒక మళ్ళీ ఒక మంచి చిత్రంతో మీ ముందుకు వస్తామని ఆశిస్తున్నాం. థ్యాంక్ యూ. మా ఓపెనింగ్కి క్లాప్ జూనియర్ ఎన్టీఆర్ గారు కొట్టారండి. నందమూరి హరికృష్ణ గారు కెమెరా స్విచ్ ఆన్ చేశారు. నందమూరి రామకృష్ణ గారు గౌరవ దర్శకత్వం అండ్ స్క్రిప్ట్ హ్యాండ్ ఓవర్ ద 2 హీరోయిన్స్ అండ్ గోహన్ గారి మిస్సెస్ అండ్ మా మిస్సెస్ చేశారు. సో అంతేగా, థ్యాంక్ యూ. గ్రూపా, నుంచావా, కూర్చోవా, నుంచావా, just keep looking at all the cameras. Yeah, I'm very confused. Yeah. And when people say, now they are not saying. Done? Okay, na? Thank you. Thank you. Thank you.